안녕하세요, 빅바디입니다. 오늘은 포천에 위치한 멍우리 협곡 계곡 캠핑장으로 일행과 함께 캠핑을 왔고요. 지금 시간은 1시 정도 됐고요. 좀 넉넉히 도착을 했습니다. 오늘 날씨도 너무 좋고 평일이라서 사람도 좀 많지도 않고 한가하고 따뜻하고 캠핑하기 딱 좋은 날씨인 것 같아요. 제가 폴대 가운데에 들어가는 폴대를 놓고 온 것 같아요. 또 이런 실수를 하네요. 미치겠네. 일단 이렇게 세우긴 했는데 가운데 뭔가 세울 거를 찾아야 될 것 같아요. 일단 사이드 폴대로 팩다운해서 세운 다음에 스트링 잡아서 일단 세웠고요. 가운데 처지는 천 부분은 이제 나무 같은 거 구하려다가 화목난로 연통이 많이 남아서 지금 안에 이렇게 가운데를 이렇게 세워놨습니다. 여기 이제 이게 문 기둥인데 야전 침대 놓을 건데 일단 생활하는 데는 문제가 없을 것 같습니다. 사이트를 드디어 구축했습니다. 폴대에 안 갖고 와서 화목난로 연통으로 안에 가운데를 처진 부분을 세웠고, 오늘 야전 침대 조합, 침낭이랑 테이블, 밀크박스랑 오늘 이렇게 화목난로도 준비했습니다.
오늘 날씨도 너무 덥고 땀 좀 뺐네요. 시원하게 맥주 한잔 할게요. 짠! 진짜 너무 힘들었습니다. 일찍 와서 망정이지. 제가 보이십니까? 제가 연통으로 그냥 세웠습니다. 오는 길에 타이어 펑크도 나고 폴대도 안 갖고 오고 오늘 되게 멘붕이었는데요. 지금 좀 안정을 찾았습니다. 짠 하시겠습니까? 짠! 시원하다. 오늘 날씨 진짜 덥네요. 근데 일교차가 커요. 이제 저녁에는 또 되게 추워질 것 같아요. 아직까지는 꽃샘추위가 있어가지고 낮에는 좀 따스하긴 한데 제가 지금 시간이 3시 정도 됐는데 한 끼도 못 먹었습니다. 이제 맛있는 요리를 해서 먹도록 하겠습니다. 오늘은 제가 아구찜 밀키트를 갖고 왔어요. 와, 야채도 이렇게 들어있고 이렇게 아구가 이렇게 들어있습니다. 와, 캠핑장에서 아구찜을 다 먹어보네요. 콩나물 너무 아삭하고 맛있다. 미쳤다. 살 보십시오. 살 진짜 커요. 콩나물 올려서 이렇게 세로로 치는 거야? 미쳤다. 오. 와, 엄청 매콤하고 엄청 맛있어요. 요새는 참 이런
밀키트들이 너무 잘 나와서 캠핑장 요리도 되게 다양해진 것 같아요. 아구찜엔 소주 아니겠습니까? 소주가 막 땡깁니다 그냥. 볶음밥을 했습니다. 아구찜 양념이 너무 맛있어서 밥을 하나 볶았어요. 먹어보겠습니다. 역시 한국인은 볶음밥 아니겠습니까? 우리가 어떤 민족입니까? 볶음밥의 민족입니다. 마무리는 늘 볶음밥. 한 입만! 지금 불 붙여서 불멍하고 있어요. 장작도 엄청 많이 쌓아놨고요. 오늘 하루 종일 불멍하고 놀다가 자려고 합니다. 캠핑 바이브 장난 아니네요. 짠 하시겠습니까? 짠! 어두워지니까 확실히 아직은 좀 일교차가 크고 아직 많이 춥네요. 그래서 지금 불을 그래도 붙이니까 좀 열기가 올라와서 이 주변 너무 따뜻합니다.
잘 됐을까? 오, 밥 너무 잘 됐다. 화목난로에 위에다가 그리드를 올려서 삼겹살을 구웠어요. 기가 막힙니다. 보이십니까? 김치도 같이 구웠어요. 저녁이 되니까 산속이라 그런지 엄청 춥네요. 추울 땐 소주를. 제가 또 요새 주중에 술 안 먹었어요. 술 안 먹고 식단 관리도 하다가 제가 캠핑 와서 먹을 날만을 기다렸습니다. 그래서 이렇게 삼겹살도 맛있게 구웠고 아구찜도 먹고 술도 한 4일? 3일? 3일 만에 먹은 것 같아요. 짠! 삼겹살에 소주 죽이지 않습니까? 삼겹살, 소주. 이게 좀 그을려서 그런지 이상하게 짜장 맛이 좀 나요. 따뜻하다.
wash away the pain. There's a new day to take away your sorrow, and the old ways get washed out by the rain. Darling, you've got to keep holding on through the night, 'cause I promise you this: if you try to get some sleep, if you give up the fight, if only just for a bit, there's a new day to leave behind your troubles. There's a new day, and it will set you free. There's a new day to get you through your struggles. I will always think of you and me. Darling, you've got to keep holding on through the night, 'cause 지금 시간은 9시 정도 됐고요. 시간 뭐 했다고 되게 빨리 가네요. 확실히 아직까지는 밤에는 되게 추운 것 같아요. 그래도 불 앞에 있으니까 너무 따뜻합니다. 굉장히 불멍하면서 힐링하고 있습니다. 오랜만에 또 불멍을 하다 보니까 좋네요. I think your egg is hatching. One thing they will promise, they're building you a throne. If only you had seen, they won't leave the truth alone. And now you can see the world, but you're blinded by the light, leading you from reason and straight into the night. Now don't believe him, he's a liar and a sugar coater. Just wait until break of
turn around. But you will be 여기 지금 전망대 왔는데 보십시오. 한탄강이 이렇게 멋있게 이렇게 협곡이 보이고 있어요. 근데 여기는 강가라 바람이 많이 부네요. 날씨가 많이 춥습니다. 그래도 너무 이쁘네요. 잠이 확 깨고 그림 같아요, 진짜. 너무 이쁘다. 여기서 캠핑장이 보입니다. 다음에 또 와야 될 것 같아요. 여기는 매번 오는데 강이 너무 예쁘네요, 이 협곡이. 짜잔. Now don't believe him, he's a liar and a sugarcoater. Just wait until break of dawn. 와. 맛있다. 캠핑 가서 아침에 라면은 진리 아니겠습니까? 와, 진짜 맛있네요. 해장됩니다. 순두부. 열라면에 순두부 넣으니까 진짜 순두부찌개 같네? Give me a reason to get out of bed. I need a minute to think, or maybe two. 'Cause yesterday I lost control and said some things I felt that you should know. I need a day to clear my mind and leave it all behind. It's gonna be okay, no matter come what may. I'm gonna
gonna set things straight. Tomorrow, I let my worries fade. Let them sweep away. There'll be another day. Tomorrow, I keep repeating the same mistake.